불과 물이 빚어낸 화산섬 제주도는 대한민국 최남단에 위치한 세계적인 휴양지입니다. 겨울에도 영상의 기온을 유지하는 온대 기후에 속하기 때문에 육지와 다른 아열대, 온대, 한대 식물이 공존하는 식물의 부구이기도 합니다. 많은 사람들이 제주도로 휴가를 떠나지만 그곳에서 꿈꾸는 휴가는 모두 제각각이고 아주 다양합니다. 한라산 등반, 스쿠버 다이빙, 한적한 산사에서의 템플 스테이, 올레길 산책, 식도락 여행, 박물관이나 공원 방문, 면세점, 쇼핑 등 매우 다양합니다.